小黃瓜炒肉絲，準備小黃瓜、瘦豬肉、蒜頭、蔥、鹽、生抽、老抽、料酒、馬鈴薯澱粉或者玉米澱粉、食用油、白胡椒粉、麻油。豬肉洗淨呢，切成小絲呢，將肉絲呢放入碗度，加入生抽、料酒、少許鹽、一點點白胡椒粉同埋澱粉，拌均醃10分鐘。小黃瓜處理呢，小黃瓜清洗之後去咗一個蒂，切成細長條或者斜段啦，保持爽脆。鍋中倒入適量食用油，中火加熱，放入蒜末同埋葱段呢，炒出香味呢，放入醃製好嘅肉絲，大火快炒，直到變色且微微熟透。將切好嘅小黃瓜加入鍋中，大火快速翻炒約2分鐘，入黃瓜保持爽脆。根據口味加入適量鹽同埋少量老抽調色。若喜歡可以滴幾滴麻油提香。重點係快炒，保持小黃瓜脆度同埋肉絲嘅粉嫩。大家記得點讚同埋關注我哋，多謝晒。